강아지와 고양이는 소리에 대한 반응이 현저히 다릅니다. 연구에 따르면 강아지는 40kHz까지의 고주파를 듣는 반면 고양이는 64kHz까지 감지할 수 있습니다. 이 시험에서는 일상적인 소리, 벨소리, 진공청소기로 반응 차이를 관찰합니다. 실험 환경은 중립적인 공간인 거실로 설정했으며 골든 리트리버와 턱시도 고양이를 대상으로 진행됩니다. 소음 측정기를 준비해 데시벨 수치도 기록할 예정입니다. 기본 톤 1kHz의 벨소리를 재생했을 때 강아지는 귀를 75도 각도로 치켜 세우고 소리 근원지를 향해 머리를 돌렸습니다. 반면 고양이는 3초 후에만 반응해 천천히 고개를 돌렸죠. 2023년 동물행동학 저널에 따르면 고양이는 낮은 주파수보다 새소리 8에서 16kHz에 더 민감합니다. 강아지는 벨소리 종료 후 15초간 계속 주변을 탐색하며 호기심을 보였습니다. 진공청소기 작동 75dB 시 강아지는 0.3초 만에 소파 위로 도망쳤으며 심박수가 분당 140회에서 180회로 급증했습니다. 고양이는 등털을 곤두세우고 꼬리를 부풀린 채 2m 거리를 유지하죠. 영국 버틀러 대학 연구에 의하면 진공청소기 소음은 개의 청각통증 역치 90dB에는 미치지 않지만 고양이는 저주파 진동을 위협으로 인식합니다. 이 실험은 3회 반복해 일관성을 확인했습니다. 진공청소기 종료 2분 후 강아지는 천천히 접근해 킁킁거리며 호스를 조사했습니다. 이는 개의 위험평가 행동으로 새로운 물체를 3단계 접근, 정지, 냄새 확인로 분석하는 특징입니다. 고양이는 창틀 위로 이동해 5분간 관망만 했는데 2016년 MIT 실험에서 고양이는 불안 유발 요소를 7배 더 오래 기억하는 것으로 나타났습니다. 음식 유인 시에도 고양이는 30초 더 늦게 반응했습니다. 실험 결과 강아지는 소리 탐지 속도가 1.7배 빠르지만 적응력이 뛰어나 위험 요소를 빠르게 재평가했습니다. 고양이는 반응 시간은 느렸으나 경계 지속 시간이 4배 길었죠. 이는 개가 사냥 동료로 진화하며 발달한 상황 판단력과 고양이의 단독 사냥자로서의 화심 경계 본능을 반영합니다. 전문가들은 이러한 차이를 이해하면 반려동물 스트레스를 60% 줄일 수 있다고 조언합니다.